월 몇천 매출이 자극적이고 거짓말이다 이렇게 말씀을 많이 하세요. 안 믿었다. 그러니까 너무 자극적이다. 현혹시킨다. 그쵸? 근데 내가 20만 원짜리를 팔아서 월 매출 몇 천은요. 그냥 한 100대만 팔아도 몇 천이에요. 그죠? 청소기 하루에 3개, 4개만 팔아도 월 매출 몇 천 되는 거예요. 그러니까 저는 제가 100 얼마를 가지고 시작했는데 그러니까 연 매출이 몇 억이 됐다라는 거를 사람들이 에이 부모님이 도와주셨겠지 아니면은 한참 지나도 됐겠지 라고 말씀을 하시는데 그걸 안 믿으세요. 왜냐면은 모르니까 경험을 안 해보셨으니까. 그러니까 고가의 제품을 판매하는 게 일단 메리트고요. 그러다 보면은 내가 일도 줄고요. 그리고 매출도 올라가고요.